జాతీయవాద జర్నలిజానికి అసలైన వేదిక నేషనలిస్ట్ హబ్ ని సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ పై క్లిక్ చేయండి. నమస్తే, వెల్కమ్ టు నేషనలిస్ట్ హబ్. నేను మీ హరిప్రసాద్. ఇక వివరాల్లోకి వెళ్తే, భారత రక్షణ రంగం మరో కీలక నిర్ణయం తీసుకుంది. సైనిక అవసరాల కోసం 6 డోర్నియర్ 228 విమానాలను కొనుగోలు చేసేందుకు రక్షణ శాఖ నిర్ణయించింది. దేశీయంగా తయారైన డోర్నియర్ 228 విమానాల కొనుగోలుకు ఈ మేరకు ఒప్పందం జరిగినట్లు కేంద్ర ప్రభుత్వం వెల్లడించింది. దీనికి సంబంధించి 667 కోట్లతో ప్రభుత్వ రంగ సంస్థ హిందుస్థాన్ ఏరోనాటిక్స్తో ఒప్పందం చేసుకున్నట్లు భారత ప్రభుత్వం ప్రకటించింది. ఇందులో భాగంగా HALతో కాంట్రాక్టుపై అధికారులు సంతకాలు చేశారు. వీటిని కీలక ప్రాంతాల్లో ఉపయోగించనున్నట్లు రక్షణ శాఖ తెలిపింది. డోర్నియర్ 228 తేలికపాటి రవాణా విమానం. అవసరాన్ని బట్టి దీన్ని గస్తీ, నిఘా, ట్రైనింగ్ కోసం కూడా వినియోగించే వెసులుబాటు ఉంటుంది. పరిమిత సంఖ్యలో ప్రయాణికులను చేరవేసేందుకు సముద్ర సరిహద్దు నిఘా తదితర అవసరాలను దృష్టిలో పెట్టుకుని వీటిని అభివృద్ధి చేశారు. మొదట్లో ఈ విమానాలను కేవలం కమ్యూనికేషన్ విధుల్లో మాత్రమే ఉపయోగించేవారు. ఆ తర్వాత వీటిని అప్గ్రేడ్ చేసి పైలట్ల శిక్షణ కోసం, మరీ ముఖ్యంగా సరిహద్దు నిఘా కోసం వినియోగిస్తున్నారు. ఈ విమానాలు మేడ్ ఇన్ ఇండియా కావడంతో భారత రక్షణ దళాలకు అవసరమయ్యే విధంగా వీటిని మోడిఫై చేశారు. HAL వీటిపై ప్రత్యేక శ్రద్ధ తీసుకుని మరీ అభివృద్ధి చేసింది. దీనివల్లే ఒకప్పుడు కేవలం కమ్యూనికేషన్ కోసం మాత్రమే ఉపయోగపడే డోర్నియర్లు ఇప్పుడు సరిహద్దు దగ్గర డేగ కన్ను వేసేందుకు ఉపయోగపడుతున్నాయి. పైకి ప్యాసింజర్ విమానంలా కనబడిన శత్రు దేశాలను ఏమార్చి మరీ నిఘా వేయగలదు. అంతేకాదు, ఎయిర్ ఫోర్స్ పైలట్లకు బేసిక్స్ నేర్చుకోవడానికి ట్రైనింగ్ విమానంలా కూడా ఇది ఉపయోగపడుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, 10 మందికి షేర్ చేయండి. అలాగే కమెంట్ల రూపంలో మీ అభిప్రాయాలను మాతో పంచుకోండి. నేషనలిస్ట్ హబ్ గ్రూప్ ఆఫ్ ఛానల్స్ను సబ్స్క్రైబ్ చేసుకుని తెలుగునాట జాతీయవాద జర్నలిజాన్ని ప్రోత్సహించండి. ఈ వీడియో కింద ఉన్న బెల్ ఐకాన్పై క్లిక్ చేయడం మర్చిపోవద్దు.